హాయ్ పేరెంట్స్, చాలామందికి సీల్ ఓపెన్ చేసిన తర్వాత సిరప్ అనేది ఎన్ని రోజులు వాడాలి అనే డౌట్ ఉంటుంది. సో సిరప్స్ వచ్చేసి 3 టైప్స్ ఉంటాయి. ఫస్ట్ యాంటీబయాటిక్స్, సెకండ్ కాల్షియం ఐరన్ సిరప్స్, థర్డ్ పారాసిటమాల్ కోల్డ్ కాఫ్ సిరప్స్. ఫస్ట్ వచ్చేసి యాంటీబయాటిక్స్ రీకన్స్టిట్యూట్ చేసిన తర్వాత 5 to 7 days వరకు వాడచ్చు. 7 days తర్వాత ఎఫికసీ తగ్గిపోవడం, కలర్ మారడం ఇలా జరుగుతుంది. సెకండ్ వచ్చేసి పారాసిటమాల్ కాఫ్ కోల్డ్ సిరప్స్. ఇవి సీల్ ఓపెన్ చేసిన తర్వాత 1 month వరకు వాడుకోవచ్చు, కానీ ఓపెన్ డేట్ ఇంకా ఎక్స్పైర్ డేట్ అనేది చూసుకోవాలి. థర్డ్ వచ్చేసి ఎంవిఐ ఐరన్ కాల్షియం సిరప్స్ లాంటివి లాంగర్ పొటెన్సీ ఉండడం వలన కొన్ని మంత్స్ వరకు వాడుకోవచ్చు. థ్యాంక్ యూ.